บ่กี่ปี๋ ข้าเจ้าก็จะ 50 แล้วนะเจ้า แต่เสน่ห์ก็ยังบ่หาย เพราะว่าข้าเจ้าฮักและดูแลตั๋วเก่ามาตลอด แม่ญิงหลายคน พออายุเข้าเลข 4 ก็บ่อยากแต่งตั๋ว บ่อยากส่องกระจก บ่อยากดูแลตั๋วเก่าเหมือนแต่ก่อน จะบอกว่าเสน่ห์เฮาบ่ได้หมดเพราะว่าอายุนะเจ้า แต่เฮาลืมดูแลภายในตั๋วเก่าตะอั้น กาบกลิ่นคนเฒ่ากำนี้ได้ยินเบาๆ ก็เจ็บนะเจ้า บ่ว่าจะประโคมน้ำหอมใส่ไปเต้าใดก็ฮู้สึกว่าเนื้อตั๋วก็บ่หอมหวนน่าชวนมองเหมือนแต่ก่อน สาเหตุบ่ได้เกิดจากว่าเฮาอายุนักขึ้นนะเจ้า แต่เกิดจากความบ่สมดุลของฮอร์โมน เพราะฉะนั้นแล้วเฮาควรจะใส่ใจ๋ดูแลข้างใน ภายในของแม่ญิงเฮามีผลกับทุกอย่างนะเจ้า ทั้งพลังชีวิต ความมั่นใจ๋ และความฮู้สึกว่าเฮายังน่าดึงดูดอยู่ก่อ ถ้าเฮาดูแลข้างในดี ข้างนอกมันก็จะเปลี่ยนแปลงเองเจ้า โดยบ่ต้องฝืน ข้าเจ้าเลือกใจ๊แอลพลัสดูแลตั๋วเก่ามาตลอด บ่ต้องถามนะเจ้าว่าดีจาใด ข้าเจ้าเจื้อว่าแม่ญิงในวัยเฮาต้องดูแลตั๋วเก่าจากภายในทุกวัน อยากหื้อคลิปนี้เป๋นแรงบันดาลใจ๋หื้อแม่ญิงกู้คนหันมาฮักและดูแลตั๋วเก่านะเจ้า บ่ว่าเฮาจะอายุเต้าใด ถ้าเฮาฮักและดูแลตั๋วเก่า เสน่ห์จะยังคงอยู่กับเฮาเสมอ